이사 와서 실링팬 꼭 달고 싶어서 매일 찾고 비교해서 고른 우리 집 실링팬. 이걸로 고른 이유 알려드릴게요. 1. 유일한 천장 보관 키트 포함. 보관 키트가 기본으로 제공돼서 보관부터 설치까지 동영상 보면 앱으로 쉽게 설치할 수 있어요. 남편은 바로 따라하더라고요. 2. 업계 최대 AS 기간. 설치 과정은 무엇보다 AS 중요한데 업계 최장 기간인 3년에 모터는 5년. CS 잘 되는 업체라 믿음이 가더라고요. 3. 업계 최대 밝기의 LED. 등을 떼고 그 자리에 달 거라서 빛이 얼마나 밝은지도 중요했어요. 실링팬 중 가장 밝은 36W에 3가지 불빛으로 바꿔 사용 가능하고 심지어 교체 가능한 등이 하나 더. 전국 동일한 설치비도 유일하고 가격도 정말 합리적이라 디자인, 기능, 서비스 다 따져봐도 실링팬은 이거만한 게 없는 것 같아요.